హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఆవిరిని ఎలా పడితే మంచిదో అన్నది ఈరోజు వీడియోలో చెప్తున్నాను కాబట్టి వీడియోని అయితే స్కిప్ చేయకుండా చూడండి. నేను చెప్పినట్టు కనుక ఈ వీడియోలో ఎలా అయితే చెప్తానో ఆ విధంగా మీరు ఆవిరి పడితే ఖచ్చితంగా దగ్గు, జలుబు, తర్వాత ఆయాసాన్ని పోగొట్టుకోవడానికి, అలాగే ఊపిరితిత్తుల్లో చేరిన కఫాన్ని, అలాగే ఊపిరితిత్తుని క్లీన్ చేయడానికి కూడా చాలా బాగా యూస్ అవుతుందన్నమాట. ఇప్పుడున్న పరిస్థితుల్లో మనం డైలీ ఆవిరి పట్టడం చాలా ఇంపార్టెంట్ అనమాట. వైరస్ వచ్చిన వాళ్ళు డైలీ ఆవిరి పడుతున్నారు కదా, వాళ్ళు ఈ విధంగా ట్రై చేయండి. చాలా మంచి రిజల్ట్ అనేది కనిపిస్తుంది. ముక్కు దిబ్బడ వేయడం అలాంటివి ఏమీ లేకుండా చక్కగా ఊపిరి అనేది మంచిగా ఆడేలా చేయడానికి కూడా ఈ ఆవిరి పట్టే విధానం చాలా బాగా యూస్ అవుతుందన్నమాట. ఆవిరి పట్టడమే కాదు, దానికి తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, అలాగే ఎంతసేపు ఆవిరి పట్టాలి, అలాగే ఆవిరి పట్టడానికి దాంట్లో ఏమేమి వేసుకుంటే మనకు మంచిది అనేది ఈరోజు వీడియోలో చూపిస్తాను కాబట్టి తప్పకుండా వీడియోని అయితే ఖచ్చితంగా స్కిప్ చేయకుండా చూడండి. ఓకే ఫ్రెండ్స్, వీడియోని స్టార్ట్ చేసేద్దాం. స్టార్ట్ చేసే ముందు ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్ కూడా. అలాగే ఈ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ సింబల్ కూడా క్లిక్ చేయండి. ఇప్పుడైతే వీడియోని స్టార్ట్ చేసేద్దాం. ముందుగా మీరు స్టవ్ ఆన్ చేసుకొని లోతుగా ఉన్న గిన్నెని తీసుకోండి. గిన్నె కానీ డేక్ష కానీ ఏదైనా సరే తీసుకొని వాటర్ని తీసుకోవాలి. ఒక 2-3 గ్లాసుల వరకు వాటర్ని తీసుకోండి. చూసారు కదా, వాటర్ అనేది కొంచెం హీట్ అవ్వాలన్నమాట. హీట్ అయిన తర్వాత మీరు పసుపు ఉంటుంది కదా, ఒక 1/2 టీ స్పూన్ వరకు పసుపుని యాడ్ చేసుకొని స్టవ్ని అయితే మీడియం ఫ్లేమ్లో పెట్టుకొని వేడి చేసుకోవాలన్నమాట. పసుపు అనేది ఏంటంటే యాంటీ బ్యాక్టీరియా గుణాలు అనేవి దీంట్లో ఎక్కువగా ఉంటాయి. పసుపు యూస్ చేయడం వల్ల ఏంటంటే దగ్గు, జలుబుని పోగొట్టడానికి బాగా యూస్ అవుతుంది. అలాగే చాలామందికి ఏంటంటే జలుబు అనేది ఎక్కువగా చేయడం వల్ల ముక్కు దెబ్బడేసినట్టుగా ఉంటుందన్నమాట. ఊపిరి పీల్చుకోవడానికి కూడా ఇబ్బందిగా ఉంటుంది. అలాగే దగ్గుతూ ఉంటారనమాట. కాబట్టి వాటి మొత్తాన్ని పోగొట్టేసి చక్కగా ముక్కుని చక్కగా గాలి అనేది పీల్చుకోవడానికి మంచిగా చేయడానికి కూడా ఈ పసుపు అనేది బాగా యూస్ అవుతుంది. అంతేకాదు, ఇదేంటంటే తలనొప్పిని పోగొట్టడానికి కూడా బాగా యూస్ అవుతుంది అనమాట. దగ్గు, జలుబు, తర్వాత ఊపిరితిత్తులను క్లీన్ చేయడానికి కూడా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది ఈ పసుపు అనేది. చాలామంది ఈ రోజుల్లో ఆవిరి పడుతూ ఉంటున్నారు కాబట్టి వాళ్ళు ఈ విధంగా ట్రై చేయండి. చాలా మంచి రిజల్ట్ అనేది కనిపిస్తుంది అనమాట. చూసారు కదా, ఈ విధంగా మీరు స్టవ్ని అయితే మీడియం ఫ్లేమ్లో పెట్టుకొని ఈ విధంగా బాగా మరిగించుకోవాలి. చాలామంది ఇప్పుడున్న పరిస్థితుల వల్ల డైలీ ఆవిరి పట్టడం అనేది నేర్చుకున్నారు. చాలా మంచిదన్నమాట. అలా పట్టడం వల్ల ఊపిరితిత్తులు కూడా క్లీన్ అయిపోతాయి. నెక్స్ట్ మనం దీంట్లోకి యాడ్ చేసుకోవాల్సింది తులసి ఆకులు ఉంటాయి కదా, తులసి ఆకుల్ని ఒక 10 వరకు యాడ్ చేసుకోండి. తులసి ఆకులు కూడా మనకి హెల్త్ని కాపాడడానికి బాగా యూస్ అవుతుంది అనమాట. దీని స్మెల్ అనేది కూడా దగ్గు, జలుబుని, తర్వాత జ్వరం ఉన్నా సరే ఆ జ్వరాన్ని పోగొట్టడానికి కూడా బాగా యూస్ అవుతుంది. అలాగే ఊపిరితిత్తులో ఉన్న వ్యర్థాలన్నింటినీ కూడా క్లీన్ చేయడానికి కూడా ఇది అద్భుతంగా పనిచేస్తుంది అనమాట. చూసారు కదా, ఈ విధంగా మీకు తులసి లేకపోతే యూకలిప్టస్ ఆయిల్ అని చెప్పేసి మనకి దొరుకుతుంది. దాన్నైనా సరే మనం ఒక 2-3 చుక్కలు వేసుకున్నా సరే మంచిదే అనమాట. కాబట్టి చాలామంది మసాలా దినుసులు వేస్తూ ఉంటారు. అలా మసాలా దినుసులు వేసినంతో మ్యాక్సిమం ఆవిరి పట్టకపోవడమే మంచిదన్నమాట. కాబట్టి అలా కాకుండా మీరు సింపుల్గా ఈ విధంగా ఆవిరి పట్టడానికి ట్రై చేయండి. ఖచ్చితంగా ఆవిరి పడుతూ ఉంటే కనుక మనకి చాలా మంచిదన్నమాట. దగ్గు, జలుబు, తర్వాత ఆయాసం, ఊపిరితిత్తులు క్లీన్ చేయడానికి బాగా యూస్ అవుతుంది. చూస్తారు కదా, ఈ విధంగా మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసుకోండి. తర్వాత ఏంటంటే ముఖ్యంగా మీరు ఎప్పుడైనా సరే ఆవిరి పట్టే ముందు మినిమం ఒక 2 గ్లాసులైనా సరే వాటర్ని తాగాలన్నమాట. వాటర్ తాగడం వల్ల ఏంటంటే బాడీ అనేది డీహైడ్రేట్ అవ్వకుండా ఉంటుందన్నమాట. కాబట్టి ఖచ్చితంగా మంచిగా చల్లటి వాటర్ని ఒక 2 గ్లాసుల వరకు తాగండి. ఫ్రిడ్జ్లో నీళ్ళని కాకుండా మామూలుగా కుండలో నీళ్ళు అయితే ఇంకా మంచిది. 2 గ్లాసుల వరకు వాటర్ని తాగిన తర్వాత చేయండి. ఎందుకంటే మనకి చెమట అనేది బాగా ఎక్కువగా వస్తుంది కదా ఆవిరి పట్టినప్పుడు. అప్పుడు ఎటువంటి ప్రాబ్లం లేకుండా, నీరసం రాకుండా ఉండడానికి ఈ వాటర్ అనేది ముఖ్యంగా తాగాలన్నమాట. ప్రతి ఒక్కళ్ళు ఈ వాటర్ తాగడం మాత్రం మర్చిపోవద్దు. నెక్స్ట్ మీరు ఆవిరి పట్టేటప్పుడు పైన దుప్పట వేసేసుకోండి. ముఖానికి ఆ గిన్నె దగ్గర పెట్టుకొని ఆ పొగ అంతా కూడా మీకు ముఖానికి బాగా గట్టిగా
శ్వాస తీసుకొని నెమ్మదిగా శ్వాసను గాలిని వదలాలన్నమాట. నేనేంటంటే మీకు కనిపించాలని చెప్పేసి దుప్పట కొంచెం తీసి ఉంచాను. కాకపోతే మీరు చేసేటప్పుడు మాత్రం దుప్పట తీయకూడదనమాట. మొత్తం కూడా ఆవిరి అనేది బయటికి పోకుండా దుప్పట మొత్తాన్ని కప్పేసుకొని అప్పుడు ఆవిరి పట్టాలి. కాకపోతే మీకు కనిపించాలి అని చెప్పేసి నేను ఆ విధంగా దుప్పట కొంచెం తీసుంచి ఆవిరి పడుతున్నాను. ఈ విధంగా కొంచెం చక్కగా గాలిని పీల్చుకొని తర్వాత గాలి వదిలేయాలన్నమాట. అలా నెమ్మదిగా తీసుకుంటే చాలా మంచిది. అలా అని చెప్పేసి ఆవిరి కూడా చాలామంది 10 నిమిషాలు 15 నిమిషాలు అలా పడుతూ ఉంటారు. అలా పట్టకూడదనమాట. మినిమం ఒక 5 మినిట్స్ లోపే మీరు ఆవిరి పట్టాలి. ఎప్పుడైనా సరే ఎక్కువసేపు పట్టినా సరే అది అనారోగ్యానికి కారణం అవుతుంది. కాబట్టి మినిమం 4 మినిట్స్ లేదా 5 మినిట్స్, అంతకు మించి ఎక్కువ పట్టొద్దు. తర్వాత ఏంటంటే మార్నింగ్ ఒకసారి, ఈవినింగ్ ఒకసారి ఆవిరి పడుతూ ఉంటే చక్కగా చాలా బాగుంటుందన్నమాట. హెల్త్ కూడా దగ్గు జలుబు ఏమైనా ఉన్నా సరే వాటి మొత్తాన్ని పోగొట్టడానికి ఈ ఆవిరి అనేది చాలా బాగా యూస్ అవుతుంది. మనకి పాతకాలం నుంచి ఈ ఆవిరి టెక్నిక్ అనేది ఉంది. కాకపోతే ఏంటంటే ఎప్పుడు కూడా మనం మ్యాక్సిమం యూస్ చేయలేదు. కాకపోతే ఇప్పుడున్న వైరస్ కారణంగా చాలామంది డాక్టర్లు కూడా ఇచ్చే సలహా ఏంటంటే డైలీ ఒక్కసారైనా సరే ఆవిరి పడితే మంచిది అని చెప్పేసి, గొంతులో ఏమైనా ఇన్ఫెక్షన్ ఉన్నా, గొంతులో ఎటువంటి సమస్యలు ఉన్నా సరే, జలుబు ఉన్నా సరే త్వరగా రిజల్ట్ అనేది కనిపించడానికి ఈ ఆవిరి అనేది బాగా యూస్ అవుతుందన్నమాట. ఎవరికైతే దగ్గు జలుబు ఉందని చెప్పేసి, తర్వాత గొంతు సమస్యలు ఉన్నాయని చెప్పేసి అనుకుంటున్నారో వాళ్ళు ఖచ్చితంగా ఆవిరి పట్టడానికి ట్రై చేయండి. అలాగే ఇప్పుడున్న వైరస్ కారణంగా చాలామంది ఇబ్బంది పడుతున్నారు. వాళ్ళు కూడా ఇప్పుడు మ్యాక్సిమం ఆవిరి పడుతూనే ఉంటున్నారు. కాకపోతే తెలియని వాళ్ళు కూడా తెలుసుకుంటారని చెప్పేసి ఈ వీడియో చేస్తున్నాను. ఎవరైతే వైరస్ బారిన పడ్డారో వాళ్ళు కూడా డైలీ 1 లేదా 2 సార్లు ఆవిరి పట్టడానికి ఖచ్చితంగా ట్రై చేయండి. ఖచ్చితంగా మీరు 5 మినిట్స్ లోపే అనమాట, 4 లేదా 5 నిమిషాలు మాత్రమే పట్టండి. చాలామంది ఏంటంటే 1-2 రోజుల్లోనే తగ్గిపోవాలని చెప్పేసి 10 నిమిషాలు 15 నిమిషాలు ఆవిరి పడుతూ ఉంటారు. అలా పట్టకూడదనమాట. మినిమం 4-5 నిమిషాలు పడుతూ ఉంటే చాలా బాగుంటుందన్నమాట ఆవిరి అనేది. కాబట్టి మీరు తప్పకుండా ఈ విధంగా ట్రై చేయండి. చాలా సింపుల్ అనమాట. ఈ విధంగా దుప్పటి మొత్తం ముసుగేసేసుకో చక్కగా 5 మినిట్స్ మంచిగా ఆవిరి తీసుకోండి. తర్వాత ఏంటంటే కొంచెం ఎత్తులో కూర్చోండి. నాకైతే కెమెరా పెట్టడానికి కుదరట్లేదని చెప్పేసి ఈ విధంగా కింద కూర్చున్నాను. మీరు ఏదైనా ఒక టేబుల్ మీద ఆ గిన్నెని పెట్టుకొని ఒక కుర్చీలో కూర్చొని తీసుకోండి. ఇలా మరీ కిందకు వంగి తీసుకోవాలంటే చాలా ఇబ్బంది అవుతుంది అనమాట. కాబట్టి ఇలా కాకుండా మీరు ఏదైనా ఒక టేబుల్ మీద మీరు గిన్నెని పెట్టి దాని ముందు కుర్చీ వేసుకొని చక్కగా ఈ విధంగా ఆవిరి తీసుకోండి. నాకైతే వీడియో చూపించడానికి కుదరట్లేదని చెప్పేసి ఇలా కింద కూర్చున్నాను అనమాట. ఆవిరి పట్టడం దగ్గు జలుబుని పోగొట్టడానికి, ఆయాసాన్ని పోగొట్టడానికి, ఊపిరితిత్తులను క్లీన్ ఈ ఆవిరి పట్టడం అనేది చాలా బాగా యూస్ అవుతుంది. ఓకే ఫ్రెండ్స్, మీకు కనుక ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.